హాయ్ ఫ్రెండ్స్, ఇది రెడ్మీ నోట్ 13 ప్రో ప్లస్ 5G మొబైల్. ఇది వచ్చేసి డ్యూయల్ బ్యాటరీ కాన్సెప్ట్. ఇది డెడ్ కండిషన్లో వేరే షాప్ అతను మనకు దీన్ని తీసుకొని వచ్చాడు. చూడండి, 6-in-1కు కనెక్ట్ చేస్తున్నాను. 6-in-1లో మాత్రం ఎలాంటి యాంపేరు షో కావట్లేదు. చూడండి, ఒకసారి దీన్ని DC కూడా కనెక్ట్ చేసి చూపిస్తాను. ప్రైమరీ లైన్కి అయితే DC కనెక్ట్ చేస్తున్నాను. ట్రిగ్గర్ ప్రెస్ చేస్తున్నాను. చూడండి, ట్రిగ్గర్ ప్రెస్ చేయగానే 126 వరకు వెళ్ళి ట్రిగ్గర్ రిలీజ్ చేయగానే 0 అయిపోతుంది. ఇది దీని ప్రాబ్లం. ఓకేనా? దీనికి ఉన్నటువంటి ఈ షీల్డ్ని కూడా నేను రిమూవ్ చేసేసి బొక్కాల్స్ పైన వోల్టేజ్లు జిఆర్లు చెక్ చేసినాను. వోల్టేజ్లు అయితే ఫ్లక్చువేట్ కావడం జరిగింది. దీన్ని నేను థర్మల్ కెమెరా యూజ్ చేసి షార్ట్ ఎక్కడుందో ఫైండ్ అవుట్ చేశాను. అది మీకు చూపిస్తాను. చూడండి, ఛార్జింగ్ కనెక్ట్ చేస్తున్నాను. ఛార్జింగ్ కనెక్ట్ చేసినప్పుడు ఐసి ఒకటి మెల్ట్ అవుతుంది. చూడండి, చూపిస్తాను. మళ్ళీ కనెక్ట్ చేస్తున్నాను. చూడండి, కనెక్ట్ చేస్తూనే ఐసి మెల్ట్ అవుతుంది. చూడండి, ఓకేనా? ఐసి మెల్ట్ అవుతుంది. ఈ ఐసి ఒక్కటైనా ఇంకేమన్నా మెల్ట్ అవుతున్నాయని బోర్డు బ్యాక్ సైడ్ కూడా చూపిస్తాను. చూడండి, చూడండి, బ్యాక్ సైడ్ CPU దగ్గర కొద్దిగా మెల్ట్ అవుతుంది. ఓకేనా? ఇక్కడ చూడండి, రైట్ సైడ్ బాగా మెల్ట్ అవుతుంది. దగ్గర చూపిస్తాను. ఇక నేను ట్రిజర్ చూపించాను కదా, అక్కడ మాత్రం బాగా మెల్ట్ అవుతుంది. మళ్ళీ చూపిస్తాను. చూడండి, చూడండి. ఎస్, ఇక్కడ ఉన్న కాంపోనెంట్ మెల్ట్ అవుతుంది. ఇదేమో ఒకసారి చూద్దాము. చూడండి, ఇక్కడ వాటర్ డ్యామేజ్ జరిగింది. అందువల్ల ఇది ఫంగస్ అంతా చేరి ఇదైతే షార్ట్ చూపించింది. ఇది రెడ్మీ నోట్ 13 ప్రో మ్యాక్స్. ఇది వచ్చేసి వాటర్ రెసిస్టెంట్ మొబైల్. మరి ఇక్కడికి ఫంగస్ చేరి చూడండి, వాటర్ అంతా చేరింది. అందువల్ల ఇది ఫంగస్ అంతా తయారైంది. ఓకే, వాటర్ డ్యామేజ్ అయితే జరిగింది మొబైల్లో. దీన్ని నేను జాగ్రత్తగా క్లీనింగ్ అయితే చేసి షార్ట్ అనేది రిమూవ్ అయిందో లేదో చూపిస్తాను.
కెపాసిటర్ అయితే బాగా ఫంకస్ చేరి బాగా డ్యామేజ్ అయితే ఉంది, కానీ షార్ట్ అయితే కనబడలేదు. ఓకే, ఆ కెపాసిటర్కి ఉన్నటువంటి ఆ యొక్క ఫంగస్ అంతా కూడా నీట్గా క్లీన్ చేస్తున్నాను. చూడండి, కెపాసిటర్ అయితే రిమూవ్ అయిపోయింది. ఓకే, ఇదైతే మనకి ఏమి షార్ట్ చెప్పింది కెపాసిటర్. ఇది ఇక్కడ మాత్రం నీట్గా క్లీన్ చేసుకుంటున్నాను. ఇప్పుడు షార్ట్ అయితే పోలేదు, జిఆర్ ఎలాంటి జిఆర్ రాలేదు, షార్ట్ అయితే పోలేదు. ఇవి అయితే షార్ట్ లేవు, ఇక్కడ జిఆర్లని పర్ఫెక్ట్గా వస్తున్నాయి. ఇదైతే షార్ట్ పోలేదు, కెపాసిటర్ రిమూవ్ చేసినా కానీ షార్ట్ అయితే పోలేదు. ఓకే, ఒకసారి మళ్ళీ థర్మల్ కెమెరాకు చూస్తున్నాను. చూడండి, ఛార్జింగ్ ఆన్ చేశాను. చూడండి, యూఎఫ్ఎస్ సిపియు రెండు కూడా మెల్ట్ అవుతున్నాయి. మళ్ళీ చూపిస్తాను చూడండి. ఫస్ట్ యూఎఫ్ఎస్ మెల్ట్ అవుతుంది, తర్వాత సిపియు మెల్ట్ అవుతుంది. ఓకేనా? అయితే షార్ట్ అనేది మనకి ఇంకా పోలేదు. ఇది ఏ లైన్కి సంబంధించిందని బిట్ మ్యాప్ ఓపెన్ చేసినప్పుడు చూడండి, ఇక్కడ మనకు వాటర్ డ్యామేజ్ అయితే జరిగింది. ఇక్కడ ఏమేమి ఉన్నాయని చూసి చేస్తే ఎల్డిఓ అయితే ఉంది, 4 ఎల్డిఓ ఉంది. ఇది విఐఓ 1.8 పిఎంఈ లైన్. ఓకే, సరే అని చెప్పేసి ఒకసారి ఈ ఎల్డిఓను కూడా రిమూవ్ చేసే ప్రయత్నం చేస్తున్నాను. దానిపైన ఉన్నటువంటి ఆ ప్లేట్ను రిమూవ్ చేసి తర్వాత ఎల్డిఓను రిమూవ్ చేస్తాను. ఓకే, ప్లేట్ అయితే రిమూవ్ చేసేసాను. ఈ ఎల్డిఓని కూడా రిమూవ్ చేస్తున్నాను. ఓకే, ఎల్డిఓ అయితే రిమూవ్ చేసేసాను. చూడండి, ఈ ఎల్డిఓ షార్ట్ కావడం వలన 1.8 లైన్ షార్ట్ అయింది. అందువల్ల ఈ మొబైల్ డెడ్ కండిషన్లోకి వెళ్ళిపోయింది. ఒకసారి మొబైల్ ఆన్ చేసి చూపిస్తాను. చూడండి,
ఓకే, మొబైల్ సక్సెస్ఫుల్గా అయితే అయిపోయింది ఫ్రెండ్స్. ఈ యొక్క ఎల్డిఓలో ఇవి మెయిన్గా కెమెరా, టచ్, డిస్ప్లే, నెట్వర్క్ ఇక్కడ ఉంటాయి. చూడండి, మొబైల్ సక్సెస్ఫుల్గా అయితే ఆన్ అయిపోయింది. ఓకే, మొబైల్ పూర్తిగా టర్న్ ఆన్ అయితే అయింది. టచ్ కూడా వర్క్ అవుతుంది. ఓకేనా, థ్యాంక్ యూ ఫర్ వాచింగ్.